ฮ้องกั๋นลุกปลุกกั๋นตื่น ฮ้องลุกยามเจ๊า รายก๋านนี้มีจื้อรายก๋านว่า เสียงธรรมแสงอรุณ เสียงธรรมแสงอรุณ ก็เสียงก้องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าฮ้องลุก ฮ้องกั๋นลุกปลุกกั๋นตื่น ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ทุกท่าน ตื่นกั๋นมาแล้วกา ลุกกั๋นมาแล้วกา ตื่นกั๋นมาแล้ว ลุกกั๋นมาแล้วก็เปิดวิทยุฟังรายก๋าน ขอบคุณสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ คลื่นเวียงป่าเป้า ลี้ เมืองน่าน แม่แจ่ม แล้วก็ตี้สันป่าตอง สันป่าตองนี่ฟังอยู่สองคลื่น แดนดินถิ่นล้านนา 103.50 แล้วก็มาฟังตี้บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ 89.50 ออกอากาศพร้อมกั๋น ก็ต้องขออนุโมทนากับกุศลเจตนาของเจ้าของสถานี ผู้อำนวยก๋านคลื่นวิทยุกู้ตี้ ลวดต้อนฮับท่านผู้ฟังท่านผู้ชม ตี้ติดต๋ามผ่านระบบเฟซบุ๊ก ผ่านก๋านถ่ายทอดสด อันนี้ได้หันตึงภาพ ได้ยินตึงเสียง ท่านผู้ฟังตี้อยู่ต่างจังหวัดต่างประเทศ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ญาติโยมท่านตังหลาย เฮาต้านตังหลายมีความโจคดี ตี้ได้เกิดมาปบพระพุทธศาสนา ได้แป๋งตางเข้าสู่พระนิพพาน ได้ฮู้กำสอนตางด้านพระพุทธศาสนา เป๋นตางสายเอก อริยมรรค เป๋นตางตี้จะนำปาเฮาต้านตังหลาย ไปสู่ความสุขตี้แต๊ ตี้ว่าอริยมรรค ก็คือตางของอริยะตังหลาย ของพระอริยะเจ้า มีในเวสสันตรชาดก มีกำกล่าวตี้ว่า สาหุ ทัสสะมะนิยานัง สันนิวาโส สะถาสุโข ก๋านได้ปบอริยะเจ้าเป๋นสิ่งตี้ดี ก๋านได้ฮ่วมกับอริยะเจ้าตังหลาย นำความสุขมากู้เตื้อ กำว่าอริยะเจ้า อริยะเจ้าก็คือ ผู้ตี้ได้ฝึกฝนอบรมตั๋วเองต๋ามกำสอนของพระพุทธเจ้า สามารถทำใจ๋หื้อหยุดนิ่งสมบูรณ์ จ๋นได้บรรลุธรรมเป๋นอริยบุคคลตั้งแต่โสดาบัน สกิทาคามี อนาคามี อรหันตา เป๋นอันนึ่งอันเดียวกั๋น ศรัทธาญาติโยมตังหลาย เป้าหมายสูงสุดก็คือได้ทำพระนิพพานหื้อแจ้ง เนื่องจากพระอริยะเจ้าตังหลายเปิ้นมีใจ๋ตี้เป่งแจ้งสว่างไสว เวลากึ๊ดก็กึ๊ดแต่เรื่องตี้ดี ตี้เป๋นบุญเป๋นกุศล เป๋นประโยชน์ต่อสรรพสัตว์ตังหลาย เวลาอู้ก็อู้แต่กำตี้เป๋นสุภาษิต จวนกั๋นทำบุญทำกุศล จวนกั๋นทำความดี จวนหื้อป๊นตุ๊กข์ ไปสู่นิพพาน แล้วเวลาทำก็ทำสิ่งตี้ดีตี้งาม บ่เบียดเบียนใผ มีศีลาจาริวัตรงดงาม เป๋นแบบอย่างตี้ดีของคนตังหลาย ผู้ตี้ได้ปะได้ปบได้หันได้ใก้อริยะเจ้าเหล่านี้ ก็จะได้หันข้อวัตรปฏิบัติของเปิ้น แล้วก็เปิ้นก็จะ จี๊แนะพร่ำสอน หื้อทำสิ่งตี้ดีเป๋นประโยชน์ตึงภพนี้ภพหน้า จะเยียะหื้อเกิดแฮงบันดาลใจ๋ เกิดก๋ำลังใจ๋ตี้จะทำความดี ทำต๋ามกำสอนของเปิ้น สิ่งตี้ดีตี้งามก็จะเจริญงอกงามขึ้นในใจ๋ เพราะดำเนินชีวิตอยู่บนเส้นตางแห่งความประมาท ฮักในก๋านสั่งสมบุญบารมี ฮักในก๋านตี้จะทำความดี เมื่อใจ๋บริสุทธิ์ย่อมไปสู่ความสุข นะ เหมือนกับจาวสุวรรณภูมิ เมื่อมีมรณภัยมาคุกคาม ได้ปะกับต้านโสณะกับต้านอุตระ พระโสณะกับพระอุตระ ตี้เปิ้นได้สร้างบารมีมาจ้วยสรรพสัตว์ตังหลายหื้อป๊นตุ๊กข์ เป๋นตี้เปิ้ง จีวิตของคนในสุวรรณภูมิก็เลยป๊นจากความตุ๊กข์ ได้เข้าถึงความสุข เรื่องก็มีอยู่อย่างนี้ว่า ศรัทธาญาติโยมตังหลาย หลังจากตี้พระสงฆ์ตังหลายได้ทำก๋านสังคายนาครั้งตี้สามเรียบร้อยแล้ว พระพุทธศาสนาก็มั่นคงในดินแดนในราชอาณาจักรของพระเจ้าอโศกมหาราช พระโมคคัลลีบุตรติสสะเถระ เปิ้นเป๋นประธานสงฆ์ เป๋นประธานในก๋านทำสังคายนาครั้งนั้น พระเจ้าอโศกมหาราชก็หื้อก๋านอุปถัมภ์ เปิ้นก็พิจารณาว่าในอนาคตพระพุทธศาสนาจะตั้งมั่นอยู่ในดินแดนไหนพ่อง เมื่อต้านพิจารณาผ่อแล้ว เปิ้นก็ฮู้ว่าพระพุทธศาสนาจะตั้งมั่นอยู่ในปัจจันตชนบท ก็เลยประชุมปรึกษาหารือ แบ่งพระเถระ พระเผยแผ่ธรรมทูตไว้อยู่เก้าสาย แต่ละสายก็มีภิกษุรวมกั๋นเป๋นคณะบ่ต่ำกว่าห้ารูป เปื้อจะทำสังฆกรรมได้ แล้วต้านก็ส่งไปต๋ามตี้ต่างๆ ดินแดนต่างๆ เปื้อเผยแผ่พระพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า หื้อแผ่ขยายกว้างขวางไป ในสายสุวรรณภูมินี้ก็มีพระโสณะกับพระอุตระ ซึ่งต้านโมคคัลลีบุตรติสสะเถระก็ส่งพระตึงสองนี้มาประกาศพระพุทธศาสนาพร้อมกับคณะทำงาน แต่ในขณะนั้นญาติโยมตังหลาย ปรากฏว่าตี้สุวรรณภูมินี่ ก็มียักษ์ผีเสื้อน้ำ มีนิสัยดุฮ้าย กิ๋นมนุษย์เป๋นอาหาร ดูดเลือดของสัตว์แตนน้ำ ตี้อยู่ของผีเสื้อน้ำนี่ก็อยู่ตี้ทะเลกา อยู่ตี้สระน้ำใหญ่ๆ ผีเสื้อน้ำในสุวรรณภูมินี้อาศัยอยู่ตี้ทะเล ถ้าหากว่ามีละอ่อนเกิดในราชตระกูลเมื่อใดก็จะยับละอ่อนนั้นมากิ๋น ในวันตี้พระเถระตังหลายไปเถิงสุวรรณภูมิ ประจวบเหมาะกับมีทารก มีละอ่อนเกิดมา หมู่จาวบ้านจาวเมืองหันพระเถระเข้า ก็ปากั๋นเข้าใจ๋ว่าอันนี้เป๋นผีเสื้อน้ำจะมายับละอ่อน เพราะบ่เกยหันพระมาก่อน จาวบ้านตังหลายต่างก็ปากั๋นถืออาวุธครบมือ หมายจะไปทำร้ายพระเถระ เมื่อพระเถระหันคนตังหลายมีอาวุธอยู่ในมือก็ถามว่า พวกท่านถืออาวุธกั๋นมาเยียะหยัง จาวบ้านตังหลายก็ตอบว่า จะมาฆ่าท่านนะกะ ต้านเป๋นผีเสื้อน้ำแม่นก่อ จะมายับละอ่อนไปกิ๋น พระเถระก็ตอบว่า หมู่เฮาบ่ใจ้ผีเสื้อน้ำ เฮาเป๋นสมณะ ผู้งดเว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านถือเอาของสิ่งของตี้บ่ได้ของตั๋วเอง เจ้าของบ่ได้หื้อ เว้นจากก๋านประพฤติผิดในกาม เว้นจากก๋านพูดเท็จ เว้นจากก๋านดื่มน้ำเมา เฮาฉันอาหารมื้อเดียว มีศีลประพฤติพรหมจรรย์ แล้วก็มีกัลยาณมิตรธรรม ขณะตี้พระเถระก่ำลังอธิบายอยู่นั้น นางผีเสื้อน้ำพร้อมกับบริวาร ก็ขึ้นจากน้ำทะเลมาพอดี มุ่งหน้ามาตี้คนตังหลายอยู่ แล้วก็จะไปยับละอ่อนมากิ๋นเป๋นอาหาร หมู่มนุษย์หันเข้าใส่ผีเสื้อน้ำก็ตกใจ๋กั๋ว ต่างก็ฮ้องเสียงดังขอร้องตะโกนบอกต่อๆ กั๋นไปว่า ผีเสื้อน้ำมาแล้ว ผีเสื้อน้ำมาแล้ว หมู่เฮาล่นหนีกั๋นเอาตั๋วรอดเต๊อะ ต่างฝ่ายก็ต่างหนีเอาตั๋วรอด เอาชีวิตรอดไปคนละทิศละทาง พระเถระหันอย่างอั้น ก็เลยจ้วยเหลือจาวบ้าน เนรมิตก๋ายตั๋วเก่าหื้อใหญ่กว่าผีเสื้อน้ำ ผ่อลักษณะแล้วก็น่าเกรงขาม แล้วก็ปิดล้อมหมู่ผีเสื้อน้ำหมู่นั้นไว้ตังก๋าง พระเถระแถลงก๋าย เปิ้นเป๋นอรหันต์เนาะ แวดล้อม ตี๋วงล้อม ต้อนหมู่ผีเสื้อน้ำหื้ออยู่ตังก๋าง ผีเสื้อน้ำหันอย่างอั้น โห ยังมีตั๋วตี้ใหญ่กว่าเฮามีอยู่ลูนี่ ผีเสื้อน้ำตกใจ๋ กึ๊ดว่าเฮาจะเอาชีวิตรอดเหมือนกั๋น เพราะกึ๊ดว่าคงจะมีผีเสื้อน้ำแหมหมู่นึ่งตี้มาเถิงก่อนตั๋วเก่า นี่ เฮาต้องหาหนตางเอาชีวิตรอด กำอั้นจะถูกยับ ผีเสื้อน้ำต่างก็หาตางตี้จะเอาชีวิตรอดนะ แต่ก็บ่สามารถตี้จะเอาชีวิตรอด บ่สามารถตี้จะหาตาง พิจารณาไปว่า โอ้ ต่อไปก็จะบ่กล้ามารบกวนหมู่มนุษย์แถม เมื่อผีเสื้อน้ำหาวิธีเอาตั๋วรอดไปได้แล้ว พระเถระเปิ้นก็คลายฤทธิ์ จาวบ้านตึงหมดได้หันฤทธิ์ของพระเถระ ต่างก็มีใจ๋เลื่อมใสยอมฮับพระเถระ ต่างก็ยึดเอาพระเถระเป๋นตี้เปิ้ง เมื่อพระเถระหันว่าจาวบ้านสุวรรณภูมิยอมฮับแล้ว ก็เลยแสดงธรรมหื้อกับจาวบ้านตี้มาประชุมกั๋นในตี้หั้น หื้อเกิดความเลื่อมใสในพระรัตนตรัย หื้อตั้งอยู่ในไตรสรณคมน์ สมาทานศีล หื้อมีความอาจหาญร่าเริงในธรรม บ่หื้อใจ๋หวั่นไหวเคลือบแคลงสงสัยในพระรัตนตรัย เยียะหื้อจาวเมืองตังหลายบรรลุธรรมได้เถิง 60,000 คน ลูกเต้าหลานเหลนก็ออกบวชอุทิศตั๋วในพุทธศาสนา พระโสณะกับพระอุตตระพร้อมกับคณะก็ทุ่มเทชีวิตจิตใจ๋ จ้วยกั๋นประดิษฐานพระพุทธศาสนาในดินแดนสุวรรณภูมิ แล้วก็ยังกำสอนของพระพุทธศาสนา ขององค์พระบรมศาสดาพระสัมมาสัมพุทธเจ้า อันเป๋นธรรมะตี้ประดิษฐานในดินแดนไก๋โพ้น เป๋นพุทธสถาน ตั้งมั่นอยู่ในสุวรรณภูมิ เป๋นตี้เปิ้งแก่จาวโลกตังหลาย ญาติโยมต้านสาธุชน เฮาจะหันว่าก๋านได้หัน หรือว่าก๋านได้อยู่กับอริยะเจ้าตังหลาย ย่อมนำความสุขความเจริญมาสู่เฮา มาสู่ชีวิต เหมือนอย่างคนตี้อยู่ในสุวรรณภูมิ ได้ปะได้ปบพระโสณเถระกับพระอุตตระ แล้วก็ได้ฮับกำแนะนำสั่งสอนข้อปฏิบัติกู้อย่างตี้ถูกต้องต๋ามกำสอนของพระบรมศาสดา ก็เลยปบความสุขตี้แต๊ แล้วเยียะหื้อป๊นภัยพิบัติตังหลาย ถ้าหากว่าบ่ได้พระเถระแล้ว ดินแดนสุวรรณภูมินี้ก็คงจะเป๋นดินแดนตี้เต๋มไปด้วยคราบน้ำต๋าคราบเลือด สำหรับหมู่เฮาตังหลาย ตี้เกิดมาในจาติปัจจุบันนี้ ก็ถือว่ามีความโจคดีแต๊ๆ เป๋นผู้มีบุญเก่ามาก่อน สั่งสมบุญมาดี เฮาเถิงได้มาฮู้กำสอนของพุทธศาสนา พระพุทธศาสนาสืบทอดมาจ๋นเถิงเฮาบ่าเดี่ยวนี้ ฉะนั้นญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน เฮาตังหลายจะต้องหวงแหนฮักษาพระพุทธศาสนาหื้อดี บ่ดีหื้อใผมาทำลาย บ่ดีหื้อใผมาเบียดเบียน เพราะว่าบรรพบุรุษ เจ้นป้อเจ้นแม่ เจ้นปู่เจ้นม่อน ปู่ย่าตายาย เปิ้นได้แป๋งได้สร้างมาดี มีธรรมะเป๋นอาภรณ์ หื้อมีความมั่นคงในกำสอนพุทธองค์ เถิงแม้บางทีจะมีอุปสรรคปัญหาพ่องตี้มาขัดขวาง ก๋านนับถือพระพุทธศาสนาของเฮา บางทีก็มีพ่อง บางอย่างก็มีอย่างอื่นเจือปนพ่อง เฮาต้องอดทน จะต้องบ่หวั่นไหว ฮักในก๋านประพฤติธรรม ต๋ามกำสอนพุทธองค์ แล้วหื้อเฮาหมั่นนึกเถิงความดี ความโจคดีตี้เฮามีในวันนี้ อย่าได้ประมาทเลินเล่อ คนเฮาบางทีมันประมาท มันลืมนึก นึกเถิงความโจคดีตี้ตั๋วเก่าเฮาได้กิ๋นได้อยู่ ได้อยู่ดีกิ๋นดี บ่ใจ้บรรพบุรุษป้อแม่ บ่ใจ้คนเฒ่าคนแก่ บ่ใจ้อดีตครูบาอาจ๋ารย์ตี้เปิ้นได้สั่งสอนอบรมมา บ่ใจ้บรรพบุรุษตี้เปิ้นสร้างสรรค์มา เฮาตังหลายบางทีมาอยู่สุขสบาย มาเสวยสุข จ๋นประมาทเลินเล่อ ลืมตี้ก๋ำเนิดตั๋วเอง เฮาต้านตังหลายหื้อหมั่นขวนขวายในก๋านสั่งสมบุญบารมีหื้อนักขึ้นไป ยิ่งขึ้นไป บ่ว่าจะเป๋นก๋านหื้อตาน ฮักษาศีล ภาวนา เฮาตังหลายตี้ได้เกิดมาเป๋นมนุษย์เป๋นคน เพราะเฮาหื้อตานฮักษาศีลมาก่อน แล้วเป๋นอย่างใดเมื่อเฮาเกิดมาเป๋นคน เฮาเถิงละตาน ละศีล ละภาวนา บ่ได้ทำต่อ เฮาต้องทำต่อ เฮาต้องสั่งสมต่อ หื้อหมั่นทำทุกวัน หื้อเป๋นอุปนิสัย แล้วตั๋วนี้ก็จะติดตั๋วเฮาไปข้ามภพข้ามจาติ นี่ ศรัทธาญาติโยม เมื่อเฮาทำได้อย่างนี้ จีวิตของเฮาจะสมบูรณ์ เมื่อจีวิตสมบูรณ์มีความสุขก็จะเป๋นแบบอย่างตี้ดีของจาวโลก เฮาจะเข้าเถิงความสุขตี้เต๋มเปี่ยมของจีวิต ตี้เฮาบ่เกยปะมาก่อน นั่น ศรัทธาญาติโยม อันนั้นคือความสุขตี้เป๋นบรมสุข ความสุขตี้เป๋นวิมุตติ คือความสุขตี้หลุดป๊น บ่มีอะหยังมาเจือปน เป๋นความสุขตี้ยังเฮาหลุดป๊นจากความตุ๊กข์ทรมาน ป๊นจากก๋านเป๋นบ่าว เป๋นทาสของพญามาร ทำตางพระนิพพานหื้อแจ้ง ฉะนั้นญาติโยมตังหลายหื้อตั้งอกตั้งใจ๋ในก๋านประพฤติปฏิบัติ ต๋ามน้ำธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ก็ขออนุโมทนาเน่อ ต่อไปก็มาตั๊กญาติโยมผ่านระบบเฟซบุ๊กนี่เหียกำก่อนเนาะ น้องมาย น้องมายบ้านแม่ฮาง เด็กหญิงพลอยไพลิน แล้วก็โชคชัย โยปันเตี้ย แม่ผง อุ่นปุนตัน มาลี สิทธิดง สันทราย เวียงป่าเป้า น้องมาย แม่ฮาง บ้านดงใต้ ชัดดี ตุ๊เดช ตุ๊ลุงเดช แล้วก็ท่านธงชัย อันนี้อยู่ผาเงิบ ผาเงิบ ลาวัลย์ กันทา อันนี้อยู่แม่สวย ศรีไว โหราวัลย์ ต้านภัยหนาวชาวล้านนา แดนดินถิ่นล้านนา 103.50 อันนี้อยู่สันทราย หลังโฮงไฟฟ้า อ้าว สวัสดี แม่สวยต้าเก๊าะ แม่หทัยทิพย์ ดุสิต ปงเทวี ฝนจากฟ้า สิทธิชัย โสภา กองสิงห์ โยมน้ำเพชร วิไลพร แล้วก็มีแม่เดือนเพ็ญ สุมาลี แล้วก็มีจินตนา ขาวงศ์ แม่ดาวเรือง วงศ์วรรณ ป้อหลวงทองดี สิริยา ท่านมหาสมชาติ วัดหนองยาว ขันแก้ว คงทน มาลี กัลยา สุจิต สินันตา คุณยายศรีคำ เข็มมคุณ สันป่าตอง ชัดเจนดี กิตติภาพ จนเจริญ ท่านมัทธุรส มัทธุรส เวรุวรรณ สารปี บุญเลิศ ธีระวุฒิพงศ์ วุฒิวงศ์กั๋นเนาะ แล้วก็สันป่าตอง แม่อวน ทาเกิด น้องเม็ดฝิน พิชมน เมืองตัน จันทา หลุย จำลอง จินดา มูลลี แม่จิรพันธ์ โมป้อ นุชดาพร อุปนันท์ แล้วก็อนง แล้วก็มีใผแถม แสงล่า แม่แสงล่า บ้านสันมะเข็ด บารมี วังใจชิด ก็ขออนุโมทนาสาธุ อันนี้ก็เป๋นญาติโยมตี้เปิ้นติดต๋ามผ่านระบบถ่ายทอด ได้หันตึงภาพ ได้ยินตึงเสียง อ้าว อนุโมทนากับแม่ภัทรา พิชัยพงษ์ บ้านหวายเนาะ ได้ทำบุญมาเป๋นก้าน้ำก้าไฟมา 200 บาท ป้อมานิด แม่ศรีพันธ์ จิตตะดู บ้านยางคาม ทำบุญก้าน้ำก้าไฟมาแถม 100 บาท อาจ๋ารย์นิพนธ์ นางนารีรัตน์ มูลใหม่ พร้อมครอบครัวลูกหลานตังหลาย ทำบุญก้าน้ำก้าไฟมานี่แถมตวย ต๋อนนี้ไปก็ฮับปอนเนาะ ฮับปอนเหียก่อนแล้วก้อยมาวางสาย ใผจะโทรก็โทร วันนี้อยู่ตึก 6 โมง แล้วก็ฟังเตสน์ธรรมจากท่านมหาสมชาติต่อ ท่านมหาสมชาตินี่เปิ้นจะมาอยู่สองเวลา เวลาแรกก็เมื่อเจ๊า 6 โมงเถิง 7 โมง เวลาตี้สองบึดเมื่อคืนก็ 7 โมงเกิ่งเถิง 8 โมงเกิ่งเนาะ ท่านมหาสมชาติ นันทธรรมิโก วัดหนองยาว เวียงป่าเป้า เอาปอนเหียก่อนเน่อ ป้อแม่ศรัทธา ฟั่งโทรมาเตื้อ เอาปอนก่อนก่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอ้า ได้ปอนแล้วก็มีข่าวประชาสัมพันธ์เหียสักเล็กน้อย วันพูกนี้เปิ้นจะมีก๋านตอดผ้าป่าตี้โรงพยาบาลส่งเสริมสุขภาพตำบลบ้านสิริมังคลาจารย์ ก็คือตอดผ้าป่าอนามัยเนี่ย จะไปโทรเตื้อ ใจ๋เย็นๆ สองเบอร์เนี่ย เจ๊าเหลือเปิ้นน่ะ บุญมาหยุ่นๆ ๆ น่ะ เดี๋ยวก่อนก่า บอกหื้อโทรก็โทร เปิ้นจะตอดผ้าป่าในวันพูก เวลาบ่าย 2 เน่อ ก็เจิญจวนญาติโยมตี้ฟัง เอ๊ะ แต่อย่างอู้นานเข้าใจ๋นะ เอ้า มา เจริญปอน ว่ามาลอ ว่าจะใด ว่าจะใด อ๋อ ป้อหนานกา ครับ ว่าจะใดป้อหนาน ฟังชัดเจนดีเน่อ ชัดเจนดีเนาะ ครับ อ๋อ เป๋นเจ้าละ บ่โทรก่อนเปิ้น ก็บ่ตันแหมเนาะ มันจะบ่ตันแหมแล้ว แต่ก็น่าอินดู น่าหันใจ๋ ถ้าโทรก็บ่ตันแต่ เว้ยเนาะ ถ้าโทรต๋อนแรกติดก็ติด บ่ติดก็บ่ได้โทรละ บ่ได้โทรอะเนาะ เออ มันจึงบ่ตันเปิ้น ตันน่ะ อ๋อ ยินดีอะเน่อ ครับ ท่านอยู่ดีสบายเนาะ ยินดีสบาย อนุโมทนาเน่อ ตี้อีกก่อ เดี๋ยวประกาศงานก่อน งานบุญได้ประกาศหื้อเปิ้นเตื้อ ใจ๋เย็นๆ สายอื่นใจ๋เย็นๆ ขอเจิญฮ่วมงานฉลองเสนาสนะ ฮะ ตวยกั๋นมานี่ฮะเมาะ เอ ถ้าจะฟังกั๋นเต้าใด เอา ว่ามา เจริญปอน ไหว้สาครับ ท่านพระครู อยู่ตี้ไหน อยู่ปางคำป้อมนี่ครับ ฟังชัดดีเนาะ ครับ ครับ ยินดีเน่อ ครับ ตี้โทรมาก็บ่ใจ้หยังก็ โทรมาฟังชัดดีเนี่ย ฟังโทรเตื้อ ใจ๋เย็นๆ ประกาศงานหื้อแล้วก่อน ถ้าบอกเบอร์โทรมาได้ก็ก้อยโทรมาอั้น อย่ารีบร้อน ใจ๋เย็นๆ อย่าไปโทรเตื้อกะ ใจ๋เย็นๆ กะ เออ ตึกไหนแล้วนี่ ประกาศตึกไหนละ อันนี้ก็งานฉลองเสนาสนะปอยหลวง ปอยหลวง วิหาร ศาลาบาตร ก๋ำแปง ห้องน้ำ ลูก หลายอย่าง ตี้วัดโพธิมงคล น้ำเพ้อพระเน่อ ก็ขอเจิญจวนศรัทธาญาติโยม ต้านสาธุชนตังหลาย วันตี้ 1 วันพูกวันฮือนี้เปิ้นก็จะมีก๋านทำบุญแล้วนะ 31 นี้เปิ้นจะมีก๋านเจริญพุทธมนต์ สวดมนต์ตั๋น ตี้ 4 ก็เบิกเนตรไขต๋าพระเจ้า แล้วก็มีก๋านตานจ้อตานตุง วันตี้ 6 ครัวตานข้าวเนาะ เปิ้นจะตานปู๊น วันตี้ 8 เมษา อันนี้งานทำบุญปอยหลวงตี้วัดโพธิมงคล น้ำเพ้อพระ ต่อไปก็ตี้วัดป่ากล้วย ตำบลบ้านแปะ อำเภอจอมตอง อันนี้ฉลองเจดีย์ปอยหลวงนั่นน่ะ 6 7 8 เมษา ก็ขอเจิญจวนเน่อ สืบจะต๋าต้านอาจ๋ารย์สุรัตน์ตวย ตี้วัดป่ากล้วย ตำบลบ้านแปะ อำเภอจอมตอง 6 7 8 เมษา งานบุญเปิ้นก็จะมี เปิ้นจะมี 6 7 8 วันตี้ 6 สืบจะต๋า ครัวตานข้าววันตี้ 7 ตานวันตี้ 8 นะ ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย อันนี้เดือนเมษา ต่อไปก็วันตี้ 22 เมษานี่ก็ขอเจิญฮ่วมกั๋นไปดำหัวสุมาคารวะครูบาอาจ๋ารย์ ตี้วัดป่างิ้ว ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ครูบาอาจ๋ารย์สังฆะ 60 รูป 60 ต๋นนะ เปิ้นก็จะมา ตังเวียงป่าเป้านี่ประมาณ 50 ตังเฮาดอยหล่อป่าซางนี่เฮาก็ปากั๋นไป สันป่าตองนี่ปากั๋นไปประมาณ 10 ป๋าย ประมาณ 10 กว่ารูป ในวันตี้ 22 เน่อ 22 เมษา เหมือนว่าเป๋นวันติ๊ดนะ ศรัทธาญาติโยม 22 เมษา ถูกต้องแล้ว เป๋นวันอาทิตย์ วันอาทิตย์ตี้ 22 เมษานะ ไปสุมาคารวะ ไปดำหัวครูบาอาจ๋ารย์ เฮากึ๊ดว่าฟังกั๋นมาเป๋นปี๋ๆ เนาะ ใผจะร่วมบุญฮับยอดสังฆ์ก็คนละ 500 บาท 500 บาทนะ แจ้งความประสงค์ได้ แจ้งจื้อตี้อาตมา แล้วอาตมาก็จะส่งหื้อตางคณะสงฆ์เปิ้น ปี๋นี้หื้อตางคณะสงฆ์เวียงป่าเป้าพระเผยแผ่เปิ้นร่วมกั๋นเป๋นเจ้าภาพ จัดตี้วัดป่างิ้ว ปี้น้องศรัทธาตังเวียงป่าเป้า ตังวังเหนือ ตังเมืองพาน ตังพะเยา ตังแม่สวย เปิ้นก็จะมาเนาะ มาร่วมกั๋นเน่อ 22 เมษา มาตังเพหมั่นแล้ว ไปตังปู๊นพ่องนะ เอา วันตี้ 29 เมษา อันนี้งานประเพณีสรงน้ำพระบรมสารีริกธาตุ งานประเพณีเดือนแปดเป็งตี้วัดพระธาตุดอยน้อย มาตัดในวันตี้ 29 เมษา ก็ขอเจิญจวนเน่อ ศรัทธาญาติโยมต้านตังหลาย ไปร่วมกั๋น งานสรงน้ำพระบรมสารีริกธาตุ วัดพระธาตุดอยน้อย เมืองงายก็มี มาตอนจะมีตอดผ้าป่าสมทบสร้างวิหาร ประดิษฐานพระบรมสารีริกธาตุ ก็ขอเจิญจวนเน่อ เวลาประมาณบ่าย 2 แล้วก็จะมีก๋านตอดผ้าป่าสถานี 91 เฮาตวย สมทบในก๋านบริหารจัดก๋านนะ ในวันตี้ 29 เมษา ก็ขอเจิญจวนศรัทธาญาติโยมเน่อ อ้าว จบเดือนเมษา พฤษภาก็ก้อยว่ากั๋นเนาะ ถ้าเข้าเดือนเมษาก็เอาเดือนพฤษภามาว่า เอาละ ต่อนี้ไป ใผจะโทร ใผจะโทรก็โทร เดี๋ยวก่อนเน่อ แป๋งโทรศัพท์ก่อนเนาะ แป๋งโทรศัพท์ก่อน อ้าว แป๋ง บัดนี้อาตมาจักได้แสดงปาฐกถาธรรม หื้อท่านสาธุชนตังหลายฟัง เพื่อเป๋นข้อประพฤติปฏิบัติทางใจ๋ ปาฐกถาเรื่องตี้จะได้แสดงหื้อท่านตังหลายฟังวันนี้ คือเรื่องปฏิบัติไม่ผิด ก๋านปฏิบัติของคนนั้นมีอยู่สองอย่าง ผิดกับบ่ผิด กำว่าไม่ผิดนั้นคือทำตี้ถูก กำว่าปฏิบัติผิดนั้นคือทำบ่ถูกต้อง ทำไมเราจะต้องปฏิบัติ ก๋านปฏิบัติของเรานั้นมันมีอยู่สามทางด้วยกั๋น คือทางก๋าย ทางปาก และทางใจ๋ ก๋านปฏิบัติทางก๋ายนั้น คือเข้าหมู่ เข้าคณะ เข้าสังคม เพราะว่าสังคมเรานั้นมีหลายอย่างหลายวิธีด้วยกั๋น สังคมเกี่ยวกับสถานตี้กิ๋นอาหารก็ดี ไปดูเปิ้นแสดงอะหยังต่างๆ ก็ดี หรือฟังเทศน์ ฟังปาฐกถา ก๋านแสดงทางก๋ายนี้จะบ่เหมือนกั๋น ถ้าหากเฮาไปอยู่ในวงก๋านกิ๋นเลี้ยงกั๋น ไปนั่งเป๋นระเบียบเรียบร้อย นั่งพับเพียบอย่ายกมือขึ้นไหว้ อันนี้ก็เป๋นแสดงทางตี้ผิด มันบ่ถูกต้อง และเวลาฟังเทศน์ไปนั่งปกขาไก่งอนเนี่ย สูบบุหรี่คุยคุยคุย มันก็เป๋นก๋านบ่ถูกต้อง เพราะฉะนั้นจะทำอย่างไรจะหื้อมันถูก ปฏิบัติตี้มันบ่ผิดหื้อมันถูก วาจาก็เช่นเดียวกั๋น อู้กับคนเฒ่าก็ต้องอู้ไปอย่าง อู้กับคนหนุ่มก็อู้ไปอย่าง อู้กับเจ้ากับนายก็ไปแถมอย่าง อู้กับตุ๊เจ้าพระนายก็ไปแถมอย่าง บางทีมันทำบ่ถูก อย่างกำว่าอาตมานี่ ตุ๊เจ้าเปิ้นใจ๊ตั๋วเปิ้น เหมือนกับว่าผม ฉัน ฮา อะหยังหมู่นี้ คือตั๋วเฮาเนี่ย ตั๋วเฮาเนี่ย เปิ้นจะสำนวนว่าอาตมาภาพ อันนี้ของใผ ของอาตมา อันเนี้ยบางทีก็ลูกศิษย์ลูกหาไปถาม อันนี้ของใผ เฮาไปอาตมาใส่ลูกศิษย์ก็บ่ได้ เขาฮ้องเฮาตุ๊ลุงก็ว่าของตุ๊ลุง ของตุ๊อาว ของตุ๊ปี้ ของท่านอาจารย์ อะหยังหมู่นี้สุดแล้วแต่เขาจะฮ้อง นี่ก๋านใจ๊วาจา พอออกบางคนนี่มา เปิ้นบ่ฮู้เรื่องก๋านใจ๊วาจา กำว่าอาตมานี่คือตั๋วเฮา ตั๋วฉัน ตั๋วกู ตั๋วข้าเนี่ย หรือของเปิ้นเนี่ย นี่เปิ้นอู้กั๋นอย่างป้อจายแม่ญิงอู้ อันนี้ของใผ ของใผ ของเปิ้น คือหมายความว่าของตั๋วเฮานี่ พอออกไม่ออกบางคนถามโลด อาตมาฉันข้าวแล้วยังเนี่ย เมื่อถูกอะ หมายความว่า ฉันกิ๋นข้าวแล้วยัง ไปถามตั๋วเก่าไปเหีย อันนี้คือปฏิบัติมันบ่ถูก อย่างตุ๊เจ้าต๋ายนี่เปิ้นฮ้องมรณภาพ ถ้าแม่อุ๊ยต๋ายว่า โอ้ มีแล้วเน่อ แม่อุ๊ยมรณภาพไปแล้ว มันบ่ถูก อันนี้ปฏิบัติอย่างใดมันถึงจะถูก และทางใจ๋ก็เหมือนกั๋น ต้องปฏิบัติทางใจ๋ ฮักป้อฮักแม่ฮักจะใด แล้วก็ฮักน้องฮักเป๋นจะใด ฮักครูบาอาจ๋ารย์ฮักจะใด แล้วก็ฮักนายจ้างฮักจะใด ฮักลูกจ้างฮักจะใด หรือป้อจายฮักแม่ญิงฮักจะใด แม่ญิงฮักป้อจายฮักจะใด ถ้าเอามาป๋นกั๋นบ่ตกบ่เสี้ยง มันก็ปฏิบัติทางใจ๋บ่ถูก ฮักตุ๊เจ้าอย่างฮักผัวอย่างฮักเมีย มันบ่ได้ มันก็ต้องฮักไปคนอย่างคนอย่าง เพราะฉะนั้นก๋านปฏิบัติทางก๋าย ทางวาจ๋า ทางใจ๋นี่มีความสำคัญมากทีเดียว เฮาจะต้องหื้อฮู้ตี้ฮู้ตาง ทำอย่างใดจะทำหื้อถูก เพราะฉะนั้นในศาสนธรรมคำสอนของพระสัมมาสัมพุทธเจ้านี่ มีเรื่องราวนักตี้จะต้องได้บรรยายหื้อท่านตังหลายได้ฟัง เพื่อเฮาจะเข้าสังคมหื้อมันถูกต้อง ถูกตี้ถูกตาง และอยู่ตี้ไหนก็อยู่ได้ อยู่กับเตวบุตรเตวดาก็อยู่ได้ ถ้าเฮาปฏิบัติตั๋วหื้อมันถูก อยู่กับคนธรรมดาก็อยู่ได้ อยู่กับตุ๊เจ้าพระนายก็อยู่ได้ บางทีบางคนนี่ปฏิบัติตั๋วบ่ถูก เลยอยู่ตวยเปิ้นบ่ได้ ทำงานตวยเปิ้นก็บ่ได้ หน้างอคอหักใส่เปิ้น หน้าบูดหน้าบึ้ง บางทีได้ใจ๋ ป้อแม่ เยียะหื้อได้อกได้ใจ๋เยียะ แต่ง โกรธมาก็บ่กิ๋นข้าวเยียะ ป้อแม่ก็ไปยกหื้อกิ๋นเยียะ แม่กิ๋นเยียะ ป้อ อย่างอี้เป๋นต้น แล้วไปโขดหื้อคนอื่น เขาบ่มีตางอะ ใผมายกหื้อกิ๋นเยียะอ้ายเนี่ย ยังปอมฮากเลือดจั้งสูหยัง อันนี้คือปฏิบัติบ่ดู หรือเมื่อเฮาโขดหื้อป้อหื้อแม่ โขดไปอย่างป้อแม่ตึงเอาใจ๋เฮา ไปโขดหื้อคนอื่นจะไปเยียะอี้บ่ได้ ตุ๊เจ้าก็เหมือนกั๋นนะ ไปโขดศรัทธาบ้านเฮานี่ไปทำอย่าง เตื้อเขาง้อเฮา ใค่หื้อเฮาเป๋นตุ๊หลวงอยู่เมินๆ เนี่ย เฮาก็แต่งหนีหั้นหนีนี่ เขาเป๋นตวยหา ลองไปหนีไปอยู่ตี้อื่น หนีเขาตึงป่อยหนีแล้ว เขาตึงไปตวยหาแถมซ้ำ อันนี้ก๋านปฏิบัติมันจึงบ่เหมือนกั๋น ผิดๆ พลาดๆ ผิดๆ ถูกๆ ในหลักแห่งก๋านปฏิบัติหื้อถูกต้องทำอย่างใด จะได้เล่านิทานหื้อฟัง นิทานเรื่องนี้เป๋นนิทานปรัมปรา นักปราชญ์อาจ๋ารย์เปิ้นแต่งตั้งไว้ เปิ้นแต่งเอาไว้อะ กำว่านิทานเนี่ยมันเป๋นเรื่องบ่แต๊นะ กำว่านิแปลว่าไม่ อันเนี้ย นิ คุณนิรมนน่ะ คือคนไม่มีมลทิน คุณไม่มีมลทินน่ะ นิรมน นิรนามเนี่ย คนมีจื้อ มีจื้อ กำว่านิก็คือไม่ นิทาน ทานะนี่แปลว่าให้ แปลว่าหื้อเนี่ย ก๋านให้ทานเข้าของทรัพย์สมบัติ หื้อตานแก่คนตุ๊กข์คนจ๋น หื้อตานแก่พระเจ้าพระสงฆ์นี่ แปลว่าให้ เพราะนั้นถ้าแปลสองอย่างนะ นิทานก็แปลว่าหื้อของตี้มันมีอะ คือเปิ้นแต่งเอามาแล้วก็เป๋นคติเตือนอกเตือนใจ๋ มีเมืองเมืองนึ่ง มันบ่ใจ้กว้างเต้าใดบ่ฮู้ ยิ่งใหญ่ไพศาล อุดมสมบูรณ์มากทีเดียว อาหารก๋านกิ๋นบ่อดบ่อยากบ่กั้น บ่เกยปรากฏว่าเมืองนี้คนต๋ายกั้นต๋ายอยากสักเตื้อ ตี้ปรากฏบ่อยในหนังสือพิมพ์เมืองนี้ก็คือ ตุ้ยต๋าย กิ๋นนักลงไป ก็เลยอ้วนต๋าย เพราะว่าเมืองนี้มันอุดม มีน้ำ มีฤดูฝน 4 เดือน ฤดูหนาว 4 เดือน ฤดูฮ้อน 4 เดือน ครบบริบูรณ์หมด 4 3 12 12 เดือน 1 ปี ฮ้อน 4 เดือน หนาว 4 เดือน ฝน 4 เดือน ไม่มีก๋านอัดฮ้อน ฮ้อนใจ๋สักอย่าง ในน้ำมีปลา ในนามีข้าว ในดินมีแมงมัน ป่าไม้มีมดแดง มดส้ม แล้วเป๋นโชคของจาวบ้านจาวเมืองนี้ คือเมืองนี้มีพระเจ้า พระเจ้าเมืองปกครอง เปิ้นว่าเจ้าเมือง เจ้าเมือง อย่างเมืองเฮาแต่ก่อนนี่ก็มีเจ้าเมือง ปกครองแบบสมบูรณาญาสิทธิราชย์ เจ้าเมืองนี่ออกกฎหมายคนเดียวใจ๊ได้ทั่วประเทศ แล้วเป๋นเจ้าเมืองของเมือง เมืองนี้มีพระราชาผู้ปกครองแผ่นดิน ออกกฎหมายคนเดียว บ้านเมืองอยู่ร่มเย็นเป๋นสุขมาก เพราะพระเจ้าเมืองนี้ตั้งอยู่ในทศพิธราชธรรม คือธรรม 10 ประก๋าน มีกฎหมายมาตรานึ่งออกมาว่า ผู้ใดลักงัวลักควายไปฆ่า ยับได้คาหนังคาเขา เอาไปสอบสวนรับสารภาพ เอาไปติดตาราง 2 เดือน คนใดลักพริกลักบ่าเขือไปกิ๋น ยับได้เอาไปติดคอก 5 ปี๋ มาดูกฎหมายนี่ เฮาจะผ่อในสายต๋าเฮาบ่ยุติธรรมเลย แต่ว่าเป๋นจิตวิทยาของพระราชา เพราะว่างัวควายนั้นมันเป๋นเรื่องตี้ยาก กว่าตี้จะเลี้ยงเป๋นตั๋วใจ๊เป๋นหลายๆ ปี๋ แต่พริกบ่าเขือเนี่ยปลูกตี้ไหนก็เป๋นพริกเป๋นบ่าเขือ ยิ่งบ้านเฮาก็อุดมสมบูรณ์กู้อย่าง มันขี้คร้าน มันปลูกมันฝัง ลักของเปิ้นไปกิ๋นก็ไปติดคอก ไปต้องทรมานแต่ 5 ปี๋ แต่มันออกมาลักแถมก็เอาแถม 5 ปี๋อะ ต่อๆ กั๋นไปนะ บ่เฮือตี้จั้งได้ยั้ง ปรากฏว่าบ้านเมืองอยู่ในภาวะตี้สงบมาก คนมันกั๋วคอก ลักพริกแก่นเดียวก็เถิง 5 ปี๋ มันก็เลยบ่ลักบ่จก ปลูกฝังกิ๋นของใผของมัน เลี้ยงเป็ดเลี้ยงไก่เลี้ยงหมูเลี้ยงหยัง กิ๋นของใผของมัน บ้านเมืองจะอยู่ภาวะตี้ดีมาก เศรษฐกิจก็ดีขึ้น แล้วก็ระบบสังคมก็ดีขึ้น วันนึ่งพระเจ้าเมืองนี้หันว่าบ้านเมืองสงบราบคาบก็ไปประพาส เสด็จประพาส ไปแอ่วต๋ามบ้านต๋ามจองหั้นน้อยนี่น้อย ก็เข้าไปเถิงป่า แล้วไปปะใส่พระฤๅษีองค์นึ่ง พระฤๅษีอยู่ในป่านี่ถือศีล ข้าวปลาไม่กิ๋น กิ๋นแต่ก๋วยเตี๋ยว กิ๋นหัวมันลูกไม้แทนข้าว กิริยาวาจ๋าอย่างดีทุกอย่าง หันพระราชามาถวายพระพร สมเด็จบพิตรมหาราชสมภารเจ้า มีพระราชประสงค์อะไรเข้ามาเถิงในถิ่นในฐานตี้นี่ โอ้ พระราชาว่า เออ พระฤๅษีองค์นี้มีกิริยาเรียบร้อย ก็อู้น่าเคารพนับถือ ไหว้สักการะปู๋จา อะหยังก็ดีบ่ฮู้เสี้ยง แสดงธรรมหื้อพระฤๅษีฟังว่าก๋านปกครองนี่ต้องมีจิตวิทยา เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ทุกคนเปิ้งปาอาศัยเฮา เขาหนีฮ้อนมาเปิ้งเย็น เฮาก็ทำตั๋วหื้อเย็น อย่าไปฮ้อนนี่ สอนพระราชา อะหยังก็ดีกู้อย่าง ไปเสียอย่างเดียว พระฤๅษีนี่เลี้ยงวอกไว้ตวง เอาเจื้อกมัดคอเปิ้นจะว่ากิ่วเคราะห์น่ะ วอกตั๋วนี้ดิ้นกระวนกระวาย ใค่หื้อเปิ้นป่อย มันตึงบ่ป่อย เออ เนี่ยจะใดพระราชาหันก็บอกว่า พระฤๅษีป่อยมันเหียเต๊อะ ท่านก็เป๋นผู้ปฏิบัติศีลธรรม พระฤๅษีบอกว่า ขอถวายพระพรสมเด็จบพิตรมหาราชสมภารเจ้า ลิงนี่มันเป๋นสัตว์ตี้อกุศล ต้องมัดมันไว้ ถ้าบ่มัดมันไว้ มันคุยครัวปะตุ๊ปะเสี้ยง ของเปิ้นมันก็คุย ของเฮามันก็คุย พระราชาก็ใจ๊กฎบังคับ เอ้า ถ้าพระราชาจะหื้ออาตมาป่อยวอก อาตมาก็จะป่อย แต่ว่าพระราชาต้องไปแก้กฎหมายสองข้อนั้น เฮาลักพริกแก่นเดียวบ่ดาย ติดคุกเถิง 5 ปี๋ บ้านไหนเมืองไหนบ่จะทำกั๋น มันบ่ถูกต้อง พระราชาบอกว่า พระคุณเจ้า บ้านเมืองสงบราบคาบก็เพราะกฎหมายสองมาตราสองข้อนี่นะ อย่างใดก็ต๋ามเต๊อะ จาวบ้านจาวเมืองบ่พอใจ๋ ถ้าแก้ได้อาตมาก็จะป่อยวอกได้ เถียงกั๋นไปเถียงกั๋นมา พระราชาก็เลยตกลง เมื่อพระราชาตกลง อาตมาก็โอเค พระราชาก็โอเค พระฤๅษีก็โอเค แล้วพระราชาก็เสด็จเข้าป่า เข้าบ้านมา ใจ๊ประกาศทำไม ใจ๊กฎหมายแบบประชาธิปไตย ปี้น้องตังหลาย ลองฟังเต๊อะ อย่างเฮาตึงวันตึงวันเนี่ย เฮาประชาธิปไตยมา 50 กว่าปี๋มาแล้ว เมื่อเปลี่ยนแปลงก๋านปกครองตั้งแต่วันตี้ 24 มิถุนายน พ.ศ. 2475 จ๋นกระทั่งปัจจุบันเนี่ย ประชาธิปไตยมันยังบ่สมบูรณ์แบบเตื้อ เพราะว่าคนเฮาบ่จ้างใจ๊ประชาธิปไตย อยู่ต๋ามบ้านต๋ามจองนี่ มันบ่มี อู้ง่ายๆ ว่าบ่มีมารยาท บ่มีศีลธรรมหยังเลย อยู่สองคนผัวเมียเนี่ย เปิดวิทยุอย่างโฮงหนัง ลองกึ๊ดผ่อดู มันไปฟังอย่างใบ้ ฟังอย่างบอดล้ำเหลือ แจ้งบ่แจ้ง เอาละ เปิดละ บึด อย่างบึด อย่างบึด เปิ้นยังบ่ลุกกั๋นตี้ไหนเด้อ มันเอาหั้นน่ะ บึ้งบั้ง บึ้งบั้ง อันเนี้ยมันประชาธิปไตยล้ำไป เฮาจะว่าหื้อมันก็ว่าบ่ได้ เพราะมันเปิดวิทยุในบ้านมันปู๊น แล้วของมันปู๊น ใจ๊ไฟมันปู๊น อย่างอี้ อันเนี้ยมันเป๋นประชาธิปไตยตี้มันเกินขอบเขตล้ำไป บ่ม่วนโลด ตึงวันตึงวันนี่ รถมีต้อไอเสียเปิ้นตึงขายค่อยบ้านค่อยเมือง บ่เอาใส่ ถอดต้อไอเสียออกเหีย ขี่ขึ้นร่องก็ร่อง เออ เตื้อเฮาปอสะดุ้งสะเด็น ว่าหยังหื้อมันก็บ่ได้ เพราะมันขี่บนถนนปู๊น มันบ่ใจ้ขี่บ้านเฮา เนี่ย อันนี้ประชาธิปไตยแล้วใผว่าม่วนพ่อง มันก็บ่ม่วน มันก็เดือดร้อนแหละ จาวบ้านจาวเมืองหันว่า โอ้ พระราชา กฎหมายแบบนี้ใจ๊บ่ได้แล้ว เพราะมัน คนเฮานี่มันบ่ฟังบ้านฟังเมืองอะหยัง มันเอาใจ๋ตั๋วเองว่า บ่มีศีลมีธรรม ขอหื้อเปลี่ยนแปลงปกครองแบบเก่าเต๊อะ พระราชาก็บอกว่า เฮานั้นมีสัจจะนะ ไปขอกับพระฤๅษีในป่าแล้วว่าจะใจ๊กฎหมายแบบนี้ พระฤๅษีองค์เดียวบ่ได้ ไปขอร้องเปิ้นเหียเต๊อะ เนี่ย ถ้าในตี้สุดมาก็เพราะความเอ็นดูสงสารจาวบ้านจาวเมืองตี้ยังดีๆ อย่างหมู่เฮาเนี่ย อย่างป้อออกแม่ออกมานั่งฟัง